안녕하세요. 주현신당입니다. 지금 너무 더워요. 날씨가 말도 안 되게 더운 것 같아요. 여름 잘 보내셨나요? 여름? 여기서 보내고 있어. 나도 더워. 나도 초 키느랴, 에어컨 키느랴, 창문 열으랴. 나도 미칠 것 같아. 초키면 이런 거 여쭤봐도 되나 모르겠는데 전기세가 많이 나오셨나요? 에어컨 때문에? 그래도 뭐 어쩔 수 없지 뭐. 그죠. 초 켜야지. 더우니까 에어컨 켜야지. 환기시키니까 창문 열어야지. 삼중 거지 뭐. 그래도 이제 여름 하면은 또 떠오르는 분이 있어서 제가 쿨. 풀이요? 쿨. 여름 하면 쿨 아니야? 네, 넘어가겠습니다. 너무 옛날 분. 네. 저희 사주 하나 쿨이라니 쿨인 줄 알았어. 네, 여자분이고요. 이 여자 일이 자꾸 꼬일 거라는데. 일이 꼬인다고? 왜 그럴까요? 뭐 삼재팔란인 것 같아. 아, 일이 자꾸 뭔가 쉽게 안 가고 자꾸 이렇게 뭔가 꼬여서 가. 그러면은 이 여자 주위에 사공이 있잖아. 뭐 이렇게 해라 저렇게 하는 사람들하고 그래 좀 분란인 것 같아. 웬만하면 다 따라주거든 이 여자가. 웬만하면 다 따라주고 가는데 자꾸 뭔가 쑥 안 가고 막 이렇게 그 내비에서 이 길을 잃은 것처럼 자꾸 돌아서 가. 여태까지는 그러면 어땠을까요? 사실 이 여자 하나의 줏대로 바라봤을 땐 별로야. 별로요. 이 여자 하나의 줏대로 바라봤을 때는 그냥 착한 느낌만 있어. 착한 느낌이요. 사실 솔직히 말하면 네. 사주는 별 볼 일 없어. 그러면 어떻게 이렇게 그냥 가문의 힘이겠지. 성씨가 뭐냐 이렇게. 성씨가 건가입니다. 건나라? 아닙니다. 미안. 아, 건은비? 네. 저희 그래서 선씨 말씀 안 드렸는데 너무 특이해서. 아, 왜냐? 어떤 면에서 건은비라는 느낌이 오셨나요, 선생님? 아니 그냥 건은비를 내가 아니까. 요즘 막 계속 워터파크인가? 워터밤인가? 뭐 그걸로 계속 나오니까. 근데 이 여자는 그냥 사주로는 그렇게 뜨는 사주는 아닌데 이 건가의 힘이 센 것 같아. 어떻게 도와주나요? 그럼 이 건가는 파워의 건이거든. 파워가 센 집이거든. 그러면 이러면 악착 같다. 악착같이 덤빈다. 이 여자는 악착같이 노력을 해서 왔다 이거지. 그러니까 사주는 막 그렇게 막 연예인 사주는 아니야. 근데 여자 자체는 착해. 착한가요? 엄청 착해. 뭐, 생긴 게 안 착해서 그렇지 사람은 되게 착해. 여리고 착하고. 근데 여기에 어쨌든 이 여자한테 그냥 한 번에 운이 탁 왔는데 그걸 탁 잘 받은 거지. 뛸 준비를 하고 있었기 때문에. 근데 여태까지 뭐 많이 뜨지는 않았지만 워터밤 이후로 엄청나게 떴잖아요. 그래서 옛날에 서유리 말씀해 주실 때는 벗으면 안 되는 사주다 라고 하셨는데 이분은 어떨까요? 벗어도 돼. 벗어서 뜰 수 있는 사주인가요? 나의 벗어서 뜬 여자는 아니야. 아마 이런 어떤 몸짓이 재밌었을 거야. 그리고 그 현장에 우리는 없었잖아. 근데 그 현장에서 내게 리드를 잘했을 거야. 뭐 말이라든지 뭐 그냥 자기가 뛰는 것보다 같이 호응해서 뛰게끔 이 여자가 뭔가를 만들었겠지. 그러니까 자기가 이제 막 애쓴 거지. 근데 옛날 버전으로 보면은 그냥 종갓집 처자야. 뭐 최진사집 셋째 딸 같은 느낌. 순하고 얌전한 처자. 그러니까 이제 우리가 전생으로 바라보거나 옛날로 바라봤을 때는 그냥 참한 처자야. 조용히 가서 시집가가 애 잘 낳고 그 집안을 위해 희생하다가 가시는 분. 참한 처자. 근데 이 여자는 벗어도 야하지 않아.
저는 그런 느낌이 안 들더라고요. 벗어도 야하지 않아. 그래서 벗어도 상관없어. 그래도 뭔가 트렌디하다라는 느낌은 확 들더라고요. 티팬티를 입어도 야하지 않아. 이 친구는. 너무 어려서 그런 건 아닐까요? 어리지 않아. 어린 거랑 전혀 상관없지. 근데 이 여자는 늙어도 추하지 않아. 늙어도 추하지 않다. 늙어도 추하지 않고 네. 또 그리고 굉장히 어디 가도 참한 여자야. 참해. 그래서 뭐 그렇게 벗어도 참한가 봐. 맞아요. 제가 좋아해서 그런지 모르겠는데 참하네. 참해. 나중에 딸이 나오면은 건우비처럼 크면 좋겠다. 잘 꾸며서 예쁜 여자인 것 같아. 근데 선생님 말씀대로 겉은 되게 좀 온순한 느낌이 들잖아요. 속은 어떨까요? 뭐 아프거나 그런 거? 속이 착해. 속이 착해. 아, 건강. 네, 건강이. 건강해요. 많이 잘 먹고 아, 잘 챙겨 먹어. 약도 챙겨 먹고 밥도 챙겨 먹고 물도 챙겨 먹고 뭐 비타민도 챙겨 먹고 뭐 비타민도 맞고 막 잘 챙겨. 다행이네. 또 가장 궁금한 연애 어떻게 보이시나요? 지금은 불가능한 걸로 보여. 인기는 너무 많은데 이 인기가 너무 많아서 오히려 고를 수가 없다. 그러니까 이러면 괜찮은 놈이 한 놈이 들어와야 선택지가 있는데 너무 많은 친구들이 호감을 표현하니까 이 친구는 그냥 그거를 지금 그냥 즐기고만 있을 뿐 누군가한테 매이는 존재는 아니다. 그러려고 본인이 막 꼬리치고 그런 거는 전혀 없고요. 과거에는 있었던 걸로 보이나 현재의 그 오래된 연인이 있지 않는 한은 조금 불가능해 보이지 않나. 오래된 연인은 없어 보이시나요? 만나는 사람. 있었을 것 같아. 굉장히 오래된 연인이 있었을 것 같은데, 그러니까 고등학교 때부터 이쁘긴 했으니까 있었을 걸로 보이는데 그 인연이 현재까지 있을 순 없지 않을까? 이 바쁨에. 누구 이렇게 바쁘면 불가능하지 않나? 매니저 아닌 이상. 그렇네요. 매니저 혹시 매니저 늙지 않았어? 젊어? 매니저는 잘 매니저 아닌 이상. 그리고 여자가 깔끔하고 잘생긴 사람 좋아해. 운동도 한 사람 좋아하고. 근데 또 이제 권은비가 워터밤 여신이라고 해서 여름에만 이렇게 계속 엄청 핫해지는데 그런 말 있잖아요. 뭐 몸에 열이 많아서 워터밤이라 여름에 잘 된다 이런 말이 진짜인가요? 뭐 그런 것도 없지 않아 있어요. 여름에 여름에 더 이뻐 보이는 친구기는 해. 그런 게 진짜로 있어요. 여름형 인간이 있어. 왜 우리가 예뻐 보이는 게 여름에 예뻐 보이는 친구가 있고 겨울에 예뻐 보이는 친구가 있는데 이게 이제 의류와 어떤 이 빛깔이라고 보는데 이 친구가 약간 파란빛, 푸른빛이 잘 어울리기는 해. 산호초 이런 게 포카리 스웨트 이런 게 잘 어울리기는 해. 근데 이 여자가 컨셉을 청순으로 하다가 안 돼서 이렇게 바꾼 거야. 맞아요. 원래는 청순형이거든. 맞아요. 근데 이게 SES처럼 가는데 이게 안 먹힌 거지. 근데 옛날에는 내 시대 때는 여름하면 쿨이지만 지금 시대는 권은비다 이런 얘기가 나오는 거지. 원래는 제시 아니었나? 제시는 또 구설이 좀 있어서. 그러니까 제시가 날아가면서 권은비가 더 뜨는 건가? 그렇지 않을까 싶어요. 또 그러면은 이제 그룹을 하다가 이 친구는 혼자 솔로로 이제 하고 있는 거잖아요. 그룹보다는 솔로가 더 잘 될 운명이었네요. 근데 그룹으로 갔을 때 권은비는 청초한 이미지였기 때문에 다른 애들을 더 띄웠을 것 같아. 그러니까 이제 사공이 다른 애들을 미니까 이 친구가 기본적으로 천성이 착하거든. 노를 못하고 내 거는 얼만큼이냐를 따지질 못하니까 묻혀갔던 거지. 그러면서 이제 어쩔 수 없는 혼자임이었던 걸로 보여. 대기조였다가 어쩔 수 없이 대기조로 살다가 이제 뭐 기다리는 어떤 강아지처럼 있다가 자기가 어쩔 수 없이 혼자가 된 거지. 이게 뭐 내가 볼 때 깨려고 깬 게 아니라 그냥 뭐 기한이 다 돼서라든지 뭐 뭔가 파괴가 된다든지 뭔가 어쩔 수 없이 혼자가 됐는데 그 기회가 벗삼아 다른 사람의 눈에 들어서 뭐 이런 기회들이 나왔던 것 같아. 그러니까 악착같이 물고 있으니 안 되는 사주인데 가려고 계속 도전을 했다가 물은 거야. 근데 그게 한 번의 기회인데 그 한 번의 기회를 너무
잘 받은 거지. 누구처럼? 나처럼. 맞습니다. 그러면 또 사주 점수 안 물어볼 수 없죠, 선생님. 사주 점수. 기본적으로 부잣집에 태어나, 아니, 그러니까 그러니까 잘 종갓집 처자에 잘 사는 배움에 있는 집안에 이런 어떤 사주로 보이기, 전생에도 후생에도 그래 보이기 때문에 88점이다. 88점. 우와. 되게 야박하신데 88점 너무 높네요. 88점이다. 네. 그래도 뭐 마지막으로 조심해야 될 거 하나 말씀해 주시면서. 조심해야 될 건 뭐 치안이지, 뭐 치안. 치안이요. 왜냐면 이 친구는 지금 이렇게 참하니까 아마 이제 이 친구를 두고 거의 신적으로 추앙하는 남자들이 들어와. 그죠. 그럼 스토커. 스토커. 네. 스토커? 그렇게만 조심하면. 스토커. 열광하는 친구가 있으니까. 이 친구 BJ 하면 대박나. BJ요? 돈 다 끌어모아. 본인 근데 또 자존심이 있어서 안 하잖아요. 난 이 친구가 그거 배웠으면 좋겠어. 이거. DJ요? 그렇네. 이거만 배우면 완벽할 것 같아. 이거 있잖아. 네, 여기서 끝.